ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่น กำนันผู้ใหญ่บ้าน สมภารเจ้าวัด ได้เปิดหื้อญาติโยมศรัทธา ตางหอกระจายข่าวก็ดี ตางเสียงภายในวัดก็ต๋าม เปื้อตี้จะหื้อทุกท่านได้สดับฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธา FC แฟนรายก๋าน ตี้ได้เข้ามาดู เข้ามาฟังมาชม ตางก๋านไลฟ์สด เฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบ หรือว่าจะมาผ่อมาฟังย้อนหลัง ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกท่านทุกรูปเน่อ ตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ หนึ่งแชร์ หนึ่งบุญ สู่กลุ่มเปื้อนๆ ในเฟซบุ๊กไลฟ์ จะได้ฟังเสียงธรรมะกั๋นโดยทั่วถึง ขอกราบขอบพระคุณ และขอบคุณอนุโมทนากับทุกท่าน ตี้ได้หื้อก๋ำลังใจ๋ทั้งตางสถานีวิทยุ และตางหน้าจอเฟซบุ๊กไลฟ์กั๋นอย่างล้นหลามนะ ในเฟซบุ๊กก็เข้ามาคอมเมนต์ มากดแชร์ ตางสถานีวิทยุก็ ต๊ายรายก๋านจะได้อู้ได้เอ่ยได้จ๋ากั๋นเน่อ ก็ปะกั๋นวันนี้เวลาก็ล่วงเลยเวยนักแก่ อู้กั๋นก่ำลังเกริ่นนำ เวลาล่วงเลยไป 10 กว่านาที ก็วันนี้ก่อนตี้จะได้ตั๊กได้ตายได้อู้ได้จ๋ากั๋น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แต่เบื้องต้นก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจก๋าน กิจธุระใดๆ ก็ขอหื้อสัมฤทธิ์สำเร็จผล สมมโนนัยใฝ่อ้าง ขับรถขับรางก็ขอหื้อขับด้วยความปลอดภัยเถิงจุดหมายปลายทางโดยสวัสดิภาพเน่อ มีความกึ๊ดความมุ่งมาดปรารถนาอันใด อันเป๋นไปโดยจอบต๋ามตำนองครองธรรม ก็ขอหื้อสมดั่งกำมักกำผาถนาเหมือนกั๋นทุกท่านทุกคน วันนี้มาฟังกั๋นต่อในเรื่องของมโนราปิ่นแก้ว ถ้าจะตันอวสานวันนี้ก็ตัน ถ้าบ่ตันก็เป๋นวันต่อไปเนาะ ก็ขอน้อมเจื้อเจิญทุกท่านได้สดับฮับฟังเสียงธรรมะกั๋นเหียก่อน แล้วก็เดี๋ยวก็ก้อยอู้ก้อยจ๋ากั๋น ญาติโยมครูบาอาจ๋ารย์ตี้เข้ามาติดต๋ามชมตางเฟซบุ๊กไลฟ์ ก็มีอันใดจะชี้แนะชี้นำ ก็นิมนต์แล้วก็เจริญปอนเน่อ คอมเมนต์เข้าไป เขียนเข้าไปได้ และ ท้ายรายก๋านก็จะได้ไปอ่านไปตอบตางเฟซบุ๊กไลฟ์ ส่วนตางสถานีนั้น ก็เดี๋ยวก็อู้กั๋นในท้ายรายก๋านต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ราชา ยะถา โพธิสัตโต พะหุปัญโญ โหติติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนส่งยู้หื้อได้อยู่เจยบาน มีกิจก๋านน้อยใหญ่ ละไว้อาสวะ ละไว้เฮือนต๋น บ่กังวลตัดขาด อยู่รอสันนิบาตถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โส ราชา ยะถา โพธิสัตโต ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะนา โส ราชา อันว่าพญาอุทุมพราช ฮู้ว่าเจ้าน้อยนาถปุทธา มีบุญหนาแต๊เล่า อันว่าลูกเต้าจอมขวัญหน้าต๋าเหมือนกั๋นแต๊ใส เจ้ายังจ๋ำได้ดีหลี ต๊าวปุรียศอาจก็โอกาสขีญา บอกโยธาในน้อยใหญ่ตังไพร่ไตรประชา อันปากั๋นมามวลหมู่จุมนุมอยู่หอคำ ว่านอทรงธรรม นี้เล่าบุญบ่เศร้าเล็งหัน เฮาจักปั๋นปงขาด หื้อเสวยราชย์แตนเมือง ยกนางบุญเรืองหน่อหล้างามเงื้อเอื้อนฟ้ามโนรา เป๋นจายากู้หอยได้จื้นจ้อยยาวไป กั๋นเต๊าห่อใจ๋กล่าวแล้วก็หื้อเจ้าหน่อแก้วทรงธรรม คือนั่งแต้นคำวาวาท หื้อนางน้อยนาถราชธิดา โคตรเข้ามานั่งใก้ต๋น เต๊าไท้ผู้ถอนก็จ๋ากำป่อนบอกเล่าว่า ขอหื้อสองเจ้าบุญนาม อยู่ตี้ข้าจื้นจ้อย ได้กลาดกล้อยมันไพแม่นจักไปเหนือใต้ คนน้อยใหญ่หุมหา ฝูงโรคาพยาธิยมาปาดอินทรีย์ มีฤทธีเรืองราบ ใจ๋ยะผาบจุมปู จุมศัตรูหายขาด เคราะห์อุบาทหายหนี ได้สวัสดีค่ำเจ๊า จุ่งมีแก่เจ้า สองขา กั๋นต๋นราจากล่าวแล้ว อำมาตย์แก้วต่างต๋นต่างรีบปน ต่างรีบปนหนุ่มเฒ่า ต่างไหลหลั่งเข้าถวายปอนเจ้านครใหญ่น้อย ต่างกล่าวถ้อยกำดีว่า ขอหื้อส่องสะหลีหน่อละ เป๋นเจ้าฟ้าผาบปาลา หื้อเจ้าประจาหนุ่มเฒ่าได้เปิ้งเจ้ายาวไป กั๋นเจ้ายาวไป กั๋นจุมเจ้าไต้กล่าวแล้ว อำมาตย์แก้วต่างต๋า ต่างโยธาน้อยใหญ่ พับเสียงไขว้เจ้าเมือง ต่างนั้นเนืองโห่ฮ้องสนั่นก้องเวียงใจ๋ แล้วจากไขโอกาสลาเต๊าราชปิ๊กคืนสู่ในตี้อยู่ใผมัน ก็มีวันนั้นแหละนา ตาโต มหาสัตโต อันว่ามหาสัตว์เจ้าอยู่เป๋นเก๊าปุรี กับตังเตวีน้อยนาฏตี้เข้าไกลลาดสุวรรณนคร ก็สอนเจ้ากิ๋นนอนม้วนบู่ได้พร่ำฮู้กองธรรม เว้นจากกรรมฮึกหยาบ คือว่าบาปนานา อันจักปาหื้อได้ตุ๊กข์เอาไม้ไปลุน แม้นเป๋นขุนยศอาจกั๋นบาปปาดราวี ย่อมเคืองขีไม้เดือด บ่ฮู้เหือดคืนวัน ส่วนผละบุญตันมากน้อย ใผใฝ่ฮอยกระตำ เว้นตางดำเป๋นโต้ษ บุญจักโผดจ้วยก๊ำ หื้อล่วงล้ำภัยมารแถมประก๋านนึ่ง เล่าคนหนุ่มเฒ่าโลกี จุ่งมีขันตีตั้งมั่น อดเยื่อนกั๋นไปไหน แม้นมีภัยเยียะฮ้าย บ่ตอบสังด่า ก็อดใจ๋กว่าสันดี อันว่าขันตีนี้ไส้จัดแบ่งไว้เป๋นสาม ขันตีงามล้ำล้น ปาล่วงป๊นตางผ่าน คืออดกระตำก๋านน้อยใหญ่ หื้อเมียนไขว้ต๋ามมี บ่ละหนียังผ่อน เหตุแดดฮ้อนฝนตก บ่อ้างบกอ้างน้ำ บ่อ้างค่ำแลงงาย บ่อ้างขวายอ้างเจ๊า อดสาเต้ากระตำก๋าน หื้อปริโยสารยอดซอย บ่ละต้อตกก๋างหน จักปาหื้อต๋นป๊นจากตางตุ๊กข์ยากเคืองกา คนบ่อดสาขี้คร้าน ใจ๋สะต้านกลัวก๋าน เยียะเอ็นยานละตอด บ่เมียนจอดบัวระมวล อ้างเหตุกวน หลายสิ่งบ่เอาหลายสิ่ง ว่าแดดฮ้อนยิ่งหนานำ อ้างฝนเปียะหำลำบาก ได้ตุ๊กข์ยากนานา ก๋านเมื่อเวลายามเจ๊า ก็อ้างว่าบ่ได้กิ๋นข้าวยามงาย ก๋านรอดยามขวายมาไขว้ ก็อ้างเอาไว้ยามแลง ก๋านต๋าวันแดงต่ำจาก็ว่าวันนี้ค่ำล้าเหลือหลาย เถิงยามงาย ผู้เจ้าก้อยตั้งเก๊ายามดี ได้ไขว่าตี้กล่าวอ้างมีต่างๆ นานา บ่อดสา สังก่อเยียะหลอกล่อกลางหน เถิงจักเป๋นคนมั่งเต้าตั้งแต่เก๊าขะกูล จักมั่งมูลยินยาก สมบัติพรากไกลกล้า ได้เถิงได้เครื่องกาต่ำก้อย ตุ๊กข์จ่องหอยตวยมา ส่วนคนอนาถากั้นอยาก ตุ๊กข์ลำบากเครื่องขี บ่มีขันตีเตี้ยงมั่น บ่อดเยื้อนกั๋นกระตำก๋าน ตุ๊กข์ซ้ำตุ๊กข์ผันกว่าเก่า หลายร้อยเต้ากั๋นนา ส่วนคนอนาถากั้นอยาก บ่เว้นจากขันตีแป๋งใจ๋ดี ตั้งมั่นอดสาหมั่นกระตำก๋าน ย่อมเจยบานเมื่อซ้อย ได้จื้นจ้อยไปลูน คนขะกูลมั่งเต้าตั้งแต่เก๊าปิต๋า กั๋นอดสาก่อสร้าง บ่ละห่างขันตี ก็จักมูลมีกว่าเก่า หลายร้อยเต้าเป๋นหมายจะแลนา อันว่าขันตีหรือขันตินี้ใส่พระตี้ไหว้สอน บอกว่าแม่นมีคนจ๋าด่าย่อเป๋นกำป้อเต็งใจ๋ ควรอดไปเยื้อนกั๋น บ่ไหวหวั่นเววา บ่โกธาโขดกล้า บ่ต่อต้าผจญ แม่นมีคนใจ๋ถ่อยมาตี๋ต่อยก๋ายา บ่โกธาโขดฮ้ายตี๋ตอบใส่ต่อตาม มีใจ๋หนำมั่นเตี้ยง บ่ไหวบ่หวั่นไหวเฟือนคลอน จื้อว่าถอนเก๊าฮากแห่งตางตุ๊กข์ยากนานาจะแลนา อันว่าขันตีหรือขันติแถมประก๋านนึ่งใส่ ยามเมื่อเอ่ยข้าไอ หนาวในโรคาภัยพยาธิมาต้องปาดก๋ายา บ่เววาไหวหวั่นอดเยื้อนกั๋นต๋ามธรรม ว่าสัตว์หนานำมวลหมู่อันค้างอยู่สงสาร มีกรรมปะปานแต๊ใส่ บ่เว้นไว้คนใด โรคาภัยพยาธิย่อมมาปาดเบียนขวี หื้อเครื่องขีเอาไหม้ บ่เว้นไว้เสียคน ควรอดใจ๋ต๋นไว้มั่น บ่ไหวหวั่นเววา ปริเวทนาร่ำถ้อย จ่มแจ้งป้อยอือคลาง บ่ละตางแบบเบา อันนักปราชญ์เจ้าปฏิบัติมา คือพิจารณาฮู้ใคว่ อดใจ๋ได้ต๋ามมี จื้อว่าเป๋นขันติ ผาเสริฐปาหื้อเกิดสวัสดีแลนา อันว่าขันติสามประก๋านนี้ไส้ ดังได้กล่าวไว้ ใค่มาควรอดสาก่อสร้าง ยังก๋านมากกว้างหลวงหลายเก๊า เถิงป๋ายเมี้ยนจอด บ่ละตอดกลางหน กันว่ามีคนจะถ่อย จะแจ้งปอยราวี แป๋งใจ๋ดีตั้งมั่น บ่ไหวหวั่นไปมา บ่ใค่จะต่อต้า จะแจ้งด่าคนใด โรคาภัยใหญ่น้อยมาจ่องหอยตั๋วต๋น บ่เววนไปหวั่น สติมั่นขันตี ขันติมีดังนี้ ปาดกล่าวจี้กฎหมายหื้อต้านตังหลาย น้อยใหญ่จะจ๋ำจื้อไว้ในใจ๋ ปฏิบัติไปอย่าได้ขาด อย่าได้ประมาทลาสา ย่อมจักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน หน่อโพธิญาณน้อยนาถได้โอกาสจะสอนหื้อหมู่กิ๋นนอนหนุ่มเฒ่าได้ฮู้เก๊ากองดี จาวปุรีมวลหมู่อันนั่งอยู่แนะนำ ได้ฟังกำกล่าวจี้ ฮู้แจ้งถี่ต๋ามมี ต่างก็ยินดีจื้นยาว สาธุเซ้าเนืองนาน แล้วปากั๋นก้มกล่าวลาเต๊าเจ้าปิ๊กคืนสู่ในตี้อยู่ ใผมันก็มีหั้นแลนา อันหน่อโพธิสัตว์เจ้าบุญเรือง เสวยเมืองกว้างใหญ่ จุมไพร่ไตเจยบาน สุขสำราญไขว่ห้อง คงเขตต้องไกรราชกิรี เต๊าหน่อมุนีน้อยนาถอยู่ผาสาทหอใจ๋ ก็มีใจ๋กึ๊ดฮอดเถิงเจ้ายอดปิตา ตังมารดาแม่เจ้าอันอยู่เฝ้าปุรี ว่าจักสวัสดีจื้นจอย หรือต่ำก้อยหมองผาน บ่เจยบานเอาไม้ บ่ฮู้ได้สันใด ย้อนอยู่ไก๋ต่างดาว บ่มีใผกล่าวไขจ๋า ควรเล่าราอย่าจารีบไวนา คืนสู่ในตี้อยู่เมืองหลัง ไปหายังป้อแม่ หื้อฮู้แน่หันใส หน่อหอใจ๋กึ๊ดแล้ว ก็บอกนางแก้วมโนรา ว่าดูรานางบุญนาเหย หน่อเนา วันพูกนี้เจ้า ยามงายปี้จักผันไผ ปอกเต๊าไปหาป้อแม่เจ้า บ่เนินจ๊า จักนำนา จักปิ๊กคืนมาหาเจ้า เป๋นดังเก่าเดิมอ่อนแลนางเหย เมื่อนั้นนางมโนราน้อยนาถ ฟังโอกาสไขปัน แห่งผัวขวัญนอดลา ดังฟ้าผ่าหัวใจ๋ น้ำต๋าไหลย้อยหยาด ไห้ฟะฟาดเจ็ดน้ำต๋า ริร่ำจากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราผู้บานเหย ปี้เจ้าจักไต่เต้าดงไพร ละหนีไก๋น้องลา หื้ออยู่ท่าปายหลัง เตี้ยงตุ๊กขังหลายแหล่ บ่เว้นแว่คืนวัน กำไขปันแต่เก๊า สืบแต่เล่ากั๋นมา ว่าอยู่ผังกากว้างใหญ่ มีข้าใจ๊ต๋าสี เงินคำมีหลายหลาก บ่ตกยากหนานำ ของกิ๋นลำจุสิ่ง ระสะยิ่งหลายอัน นำมาปันแวดไกล กืนบ่ได้ก๋ายคอ ผ่อดูหอผาสาท ใสว่าวาดเจียงคาน หาสำราญบ่ได้ ตุ๊กข์เอาไม้เผาใจ๋ โบราณไขกล่าวจี้ดังน้องนี้ มโนรา ปี้จักกราไปจากลาละพรากไก๋หน ตุ๊กข์เร่ร่นไม้เดือด เตี้ยงจักเกิดมีมา เหตุนั้นนา ปี้เจ้าจักไต่เต้าดงริม จักตุ๊กข์ขีลำบากหนตางยากเปียงใด จักอดไปจ๋อมกว่า บุบุญป่าดงตาน สุขตุ๊กข์จ๋อมกั๋นดั้นใส่ คนโลกไตโลกา บ่นินตาเล่าแน่ ว่าเป๋นญิงดังจาตังใด มีน้ำใจ๋ผาเสริฐ ปาหื้อเกิดเจยบานแลนาปี้เหย ตังสุตวามหาสัตว์เจ้า ฟังนางหน่อเนาจาไข ก็จ๋ากำไปตอบถ้อยว่า ดูรา นางยอดสร้อยเตวี ผิแวะและมีดังนี้ ใคร่บุญป่าดงนา จุ่งไปจ๋าเล่าเก๊าบอกหื้อป้อแม่เจ้าต๋ามราย แม้นต้านหมายโอกาสอนุญาตปงปันก้อยประก๋าน ไต่เต้าด้านป่าเศร้าตวยไป หน่อหอใจ๋กล่าวแล้วก็ปานางแก้วมโนรา จากผางกาตี้อยู่เข้าไปสู่หอคำ สองมือตำขาบไหว้เซิ่งต้าวไทยปิต๋าตังมารดาแม่เจ้า จะบอกเล่าจุประก๋าน ต้าวผู้บานยศอาจก็อนุญาตต๋ามมีแล้ว ไขว่าตี้ต้านต่อว่ากั๋นสองน้อยหน่อหอใจ๋ จากด้านดงไพรไปนา จุมจ๊างม้าเมืองเฮา จุ่งเลือกเอาตั๋วอาจ อันเป๋นจ๊างราชมงคลนา จุมรีปนมวลหมู่เฮามีอยู่นำหน้า ย่อมอาสาแวดเฝ้าหื้อไต่เต้าไปดี อย่าได้ลำเปียกเรื่องลำบากเปียงใด ส่องใส่ใจ๋ป้อแม่ยังมีใจ๋แผ่เจยจม ฮักอุดมหน่อนาเอา เป๋นดั่งเก่าเดิมอ่อนก็มีแลนา ตาโต อันว่าหน่อบรมโพธิสัตว์เจ้า บุญบ่เศร้าสุทธนกุมาร บุญสมปานหนองนาว ได้เป๋นเต๊าเสวยเมือง เมืองรุ่งเรืองหลายแล ไปผับแผ่อาณา เจ้าบ่ลาสาประมาท ละเว้นขาดตางศีล เว้นอาจิณตางถ่อย มักใฝ่ฮอยตางดี หื้อตานมีจะใจ๋ บ่เว้นไว้วันใด ยังจะไขโอกาสสอนอำมาตย์ต่างต๋า ตังโยธาน้อยใหญ่ ตังไพร่ไตรญิงจาย หื้อได้เอาบุญผายยิ่งกว่าลา อย่าได้หนีเสียกว่า หื้อเอาศีลตานนั้นนาตวยจอม ภาวนาร่อมอย่าขาด บ่ประมาทจากลาสา บุญจักปาส่งโย หื้อได้อยู่สวัสดี ก๋านดับอินทรีย์มวยม้าง บุญบ่ห่างไกลกลา จักนำปาไปเกิดตี้ผาเสริฐเมืองบน หน่อตัสสะพลยอดซ้อย ได้กล่าวถ้อยจาสอน จาวนครหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ตังเสนามวลหมู่ ได้พร่ำฮู้สวัสดีก็มีแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ในอดีตกาลนั้นเล่า นักปราชญ์เจ้าปิณฑิตา ได้ลาสาประมาท ละเว้นขาดกรรมฐาน กิเลสมารต่ำจ๊า ได้กุมกว้ากุมใจ๋ หื้อหลงใหลใฝ่หอย หรือนาฮักนางอ่อนน้อยนารี ได้เครื่องขี่หลายแหล่ ละป้อแม่สองขาบ่นำหน้า กึ๊ดฮอดคะนิงสอดเถิงกุณ อันต้านเกยหนุนมาก่อน เมื่อยังน้อยอ่อนเด็กขา ย้อนตัณหาเป๋นเก๊า บ่กึ๊ดเล่าใจ๋สอด ละขว้างตอดกรรมฐาน กิเลสมารตั๋วถอย จิ่งจ่องหอยปะไป ได้เครื่องใจ๋หลายแหล่ บ่เว้นแว่คืนวัน ดังใค่ปันบอกเล่า ตั้งแต่เก๊าลำดับมา นั้นแลนา สัทธา อิมัง ธัมมเตสนัง อะหะริตวา จัตตะกัง สะโมทาเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา มีมหากรุณายิ่งโยชน์ เตสนาโผดปันฟัง ยังอดีตังจาติเก่า ตั้งแต่เก๊าสุดปาย หื้อภิกขุหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมี พระมุนีต๋นจักสวาท จึงจักจักจาติปางหลัง มาเตรียมยังจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขโอกาสเป๋นบทบาทคาถาว่า อติจวังสา ราจาปิ สุทโธทนะ อหุจันตะเตวี มาตาจะสรี มหามายา อิตานิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะ อริยะจะอาจเจื้อ นักปราชญ์ทะโลงธรรม อันว่าเต้าหอคำยศอาจอยู่ผาสาทเจียงคาน ป้อเจ้าสุทธนะกุมาร วันนั้นไส้กึ๊กหากมาได้ พญาสรีสุทโธทนะมหาราชา ป้อพระตถาคตะ ในกาละบัดนี้แลนา ส่วนอันว่านางจันตะเตวียอดสอย มีศีลจ่องหอยฮักษา ได้กาละนั้นไส้กึ๊กหากมาได้ นางสรีมหามายา แม่พระตถาคตะ ในกาละบัดนี้แลนา สรีปุตโต อันว่าพญาอุทุมพราชา ป้อนางมโนรา วันนั้นไส้กึ๊กหากมาได้ มหาสารีบุตรเถร ในกาละบัดนี้แลนา ตาปะโส อันว่ากัสสปะฤๅษี มีศีลดีบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ในกาละนั้นไส้กึ๊กหากมาได้ มหากัสสปะเถรเจ้า ในกาละบัดนี้แลนา ส่วนอันว่าพญานาคจุมปูจิตตา ในกาละนั้นไส้กึ๊กหากมาได้ มหาโมคคัลลานะเถรเจ้า ในกาละบัดนี้แลนา ส่วนอันว่าปุตตะกาพรานป่า นำนางนรามโนรา ไปถวายเจ้าบุญนา ในกาละนั้นไส้กึ๊กหากมาได้ อานันทเถระ ในกาละบัดนี้แลนา ส่วนอันว่าปุโรหิตาอำมาตย์ ใจ๋ห้าวหาญมัวดำ ได้จากำสนสอ ยังเต้าหน่อป้ออติจวงศา เอานางมโนราหน่อเนา เอาไปเข้าปู๋จายันวันนั้นไส้ คือหากบ่ได้เตวทัตในกาละบัดนี้แลนา ส่วนอันว่านางมโนราหน่อเนา ลูกเต้าเจ้าอุทุมพระราชา ในกาละนั้นไส้ คือหากบ่ได้นางยโสธรา งามแง่อันเป๋นแม่เจ้าราหุลเถรในกาละบัดนี้แลนา เสสาจนา พุทธปริสา อันว่าคนตังหลาย น้อยใหญ่อันกล่าวไว้ลำดับมา ตังเสนาและอำมาตย์ ประชาราษฎร์ญิงจาย มิตรหลวงหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรม บ่กระตำกรรมหยาบ คือว่าบาปนานา ในกาละนั้นไส้ คือหากบ่ได้ปริษัทตังสี่ คือภิกขุภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้แลนา สุทธนะกุมาโร อะหะเมวะ นะโลกนาโถ อันว่าโพธิสัตว์เจ้า สุทธนะดันดงดาดันป่าไม้ เซาะสอดไส้แสวงหา ยังจายายอดซอย ได้ต๋ำก้อยเขืองขี บุญหลังมีจ้วยกำ ได้ล่วงล้ำอันตราย สมใจ๋หมายใฝ่อ้าง ได้เป๋นเจ้าจ๊างเสวยเมือง เตจะเรืองยศยาว ลือทั่วดาวอาณา ในกาละนั้นไส้ คือหากบ่ได้พระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่ อันอยู่เป๋นสายฟังนิยายบ่าถ้อย จาดกซ้อยเดิมอ่อน เปือกปี้ซ่อนเป๋นบ่อน แก่นแก่นหล่อนยังมี บทใดดีควรใจ๊ จุ่งเลือกข้าใซ้เอาไป บทบาทใดเป๋นปี้ จุ่งละไว้นี้เนินนา หื้อตานต๋ามจะใจ๋ มีศีลไว้ฮักษา ภาวนาบ่ขาด เตี้ยงบ่กรอยคลาดหายสูญ ปางไปหล่นเบื่อซอย กั๋นกล้ากลาดกลอยมรณา บุญจักปาไปเกิดตี้ประเสริฐเมืองบน ก๋านบุญต๋นมีมาก เตี้ยงจักบ่กล้าพรากนี้ละปานนา กั๋นดับภัยมารเสี้ยงขาด บ่ไหม้มาด เป๋นอมตะดี มันเตี้ยงบ่ความเงี่ยงไปมา บ่อย่าจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องนางมโนราปิ่นแก้ว ก็บริมวลอวสานแล้ว ขอปงวางไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ นางมโนราปิ่นแก้ว นิยายธรรมะตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟัง ก็เป๋นระยะเวลาเมินปอควร มีตึงหมดตึงมวลกั๋น 17 ผูก เอามาซอยเป๋นต๋อนเป๋นเตื้อก็ได้ประมาณ 20 กว่าต๋อนเนาะ ต๋อนนี้เป๋นต๋อนสุดท้าย จบ ปริปุณณังลงเป๋นตี้เรียบร้อย อวสานจบ ก้อยถ้าฟังเรื่องใหม่เนาะ ในธรรมเปิ้นก็ได้สอนหลายสิ่งหลายอย่าง หลายเรื่องหลายราว โดยเฉพาะ ความขันติธรรม ความอดทน ขันติหรือขันตี กำเมืองเฮาฮ้องขันตี หื้อมีขันตีอดกลั้นเนาะ ขันติธรรม อด ตี้เปิ้นมาจ่มมาเดือดมาว่าเฮาก็อด ขันติอดทนต่อความลำบาก ความตรากตรำหมู่นี้ ก็ได้พบความสุข เกิดมาบนก๋องเงินก๋องทอง บางข้องเกิดออกมาก็อยู่บนก๋องขยะ ป้อแม่เซาะหากิ๋น เก็บขยะขายแล้ว คนเฮาเลือกเกิดบ่ได้ แต่เฮาเลือกตี้จะสร้างกุศลคุณงามความดีได้ เหมือนดังกับสุทัณณะ ติดต๋ามตุ้ยต่อเซาะหามโนรา บุบุนดั้นป่าไปก็ด้วยความขันติ อดทนจ๋นสุดท้ายก็ได้ไปปบไปปะกั๋นสมใฝ่อ้าง ฉะนั้นญาติโยมสาธุชนตังหลายเนาะ ยิ่งปัจจุบันนี้ต้องยิ่งใจ๊ความอดทน ต้องใจ๊ขันติธรรม แล้วก็สร้างวิริยะความเพียร มีบารมีธรรมของเฮา ตี้สำคัญก็คือน้อมนำเอารัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ ไว้ในจิตในใจ๋ มีสติ มีสัมปชัญญะกำกับต๋นกำกับตั๋วเฮาอยู่เสมอ ก็จะนำปาหื้อชีวิตของเฮาเจริญรุ่งเรือง ครอบครัวประสบความสำเร็จ ประเทศชาติบ้านเมืองก็จะมีความสงบสุขร่มเย็น ฝากไว้กับทุกท่านในวันนี้เนาะ เวลาก็ใก้จะหมดแล้ว เข้าสู่โหมดท้ายรายการ ก็ขออนุญาตตั๊กตายครูบาอาจ๋ารย์และปี้น้องญาติโยมสาธุชนตี้ได้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ แล้วกำเดียวก็จะได้ไปตั๊กตายปี้น้องตางบ้านตางจองเนาะ ก็ขอขอบคุณอนุโมทนาบุญและเจริญปอนต้อนรับโยมปี้หมอมัทนาอำพันธ์เนาะ กราบไหว้สาหลวงป้อเจ้า สาธุเจริญปอน น้อมกราบถวายความเคารพไหว้สาต้านเจ้าหลวงป้อท่านพระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนคุณโยมเกษินี ชัยเทพ เจริญปอนโยมวาลี อินทกูล เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมปี้หนานอินโสม เตปินเนาะ ปี้หนานอินโสม เจ็ดสี สาธุ สาธุ ได้ฟังเสียงธรรม คุณภาพแหมแล้ว คุณภาพคับแก้วเนาะ ยังก๊านเสียงทองของตางพิธีกรเสียงเอกอยู่เนาะ เจริญปอนขอบคุณกับปี้หนานตวยเนาะ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยสิวเนาะ ปี้น้องญาติโยมปอยหลวงวัดวังสิงห์คำจะมีก็ปี้หนานเปิ้นตั้งต้นเนาะ ตั้งต้นตี้บ้านปี้หนานอาสลม ปิยะจันทร์ ดอยสิวเนาะ ปี้น้องตางดอยสิว ตางอะหยังก็ไปห้อยไปฮอมก็ได้เนาะ ตี้บ้านตางดอยสิว เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ โอ้ ป้อเลี้ยงเปิ้นอำนวยอวยปอน แป๋งปอนปั๋นหยังอวยปอนตวย แล้วก็คอมเมนต์ กราบไหว้สาเจ้า ไหว้สาครับ ได้ฟังธรรมยามเจ๊าจากตุ๊ลุงเสียงทอง สาธุ ขอบคุณกับป้อเลี้ยงแม่เลี้ยงเป๋นอย่างยิ่งเนาะ ได้อุปถัมภ์บำรุงเป๋นก๋ำลังใจ๋มาโดยตลอด ยามเจ๊าก็ติดต๋ามหื้อก๋ำลังใจ๋ ยามอยู่บ้านก็มาแอ่วมาแหวงมาเป๋นก๋ำลังใจ๋ ยิ่งใก้ปอยหลวงก็ได้ฮับแรงใจ๋ตลอด ขอบคุณกับป้อเลี้ยงแม่เลี้ยงตลอดเนาะ เจริญปอน แม่อุ๊ยน้องแฮกเกอร์ สาธุเจริญปอนเนาะ แล้วก็มี เดี๋ยวก่อนเด้อ มันจั่งศูนย์อี ศูนย์อี เจริญปอนโยมแม่เลี้ยง แม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็มีโยมจันฉาย แปงหลวง เจริญปอนโยมแม่จันดี วิสุทธินันท์เนาะ ลูกเจ้าอะละ เจริญปอนโยมลักษณะ เกตดี เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอน น้าน้อง คนเดิม เจริญปอน คุณโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอน โยมแม่จันเพ็ญ คำโพธาเน่อ สาธุ ยามเจ๊า โยมแม่ ได้มาฟังน้ำฟังธรรมตวย อันนี้ก็ขอบคุณอนุโมทนาบุญกับเอฟซีเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์เป๋นประจ๋ำทุกเจ๊า ถ้าบ่ติดก๋านใด ก็จะว่าทุกเจ๊าทุกบ่ายเฮาปะกั๋น ช่วงบ่ายเฮาก็ปะกั๋นตางคลื่น FM 96 เมื่อเจ๊าก็ปะกั๋นตาง 104 ตุ๊ลุงก็พยายามเผยแผ่น้ำธรรมกำสอนหื้อญาติโยมตังหลายได้ฮับฟังกั๋น วันนี้ใผจะมาปบมาปะคงบ่ปะเน่อวันนี้ วันนี้ตั้งแต่เมื่องายจะไปงานพระราชทานเพลิงศพ ต้านพระครูกัลยาณวัฒน์สุนทร ตี้อดีตเจ้าคณะอำเภอแม่แตง วัดสันปูเลย เสร็จจากหั้นก็จะมางานสวดสะเดาะนพเคราะห์ ถวายสมเด็จพระเจ้าลูกยาเธอ แล้วก็ตี้วัดพระธาตุดอยคำก็มี ตี้ของคณะสงฆ์อำเภอเมืองก็ตี้วัดสวนดอก เสร็จจากหั้นก็จะแวะไปงานทำบุญโรงพยาบาลแม่วาง วันนี้คงจะตลอดวันเน่อ วันพูกก็งานพระราชทานเพลิงศพ หลวงป้อต้านพระครูสิริจันทวิสุทธิ์ วัดกองทราย ตำบลหนองเพิ่ง ตั้งแต่เมื่องาย ตั้งแต่รอบบ่าย ช่วงบ่ายวันพูก ก็ต้องขออภัยอี่ป้ออี่แม่ตี้อาจจะเดินสายทัวร์บุญ แวะเวียนมา บ่ปบบ่ปะตุ๊ลุง บ่เป๋นหยังเน่อ มาไหว้พระหลวงป้อตี้พระประธานบนโบสถ์ มาไหว้หลวงป้อตันใจ๋ มาเยี่ยมชมวัด ก็ดีใจ๋ละ มาหื้ออาหารป๋าต้าน้ำปิง เจ้า เยี่ยมชมทัศนียภาพ หรือว่าอย่างต่างๆ ในวัดก็ดีละ ถ้าจะมีเจตนาใค่ไห้ใค่ฮอม ก็ขอเมตตาต้านได้เขียนจื้อนามสกุลบ้านเลขตี้ ถ้ามีเบอร์โทรศัพท์ใส่ได้ส่ำดีเน่อ แล้วก็ฝากตุ๊เจ้าพระเณร ฝากโยมตี้วัดนี้ไว้ ตุ๊ลุงปิ๊กมาเปิ้นตึงเอาหื้อ ถ้าจะรอนัดหมายตุ๊ลุงไปไหนพ่อง อี่แม่จะมาหานี่ ตุ๊ลุงก็บ่ได้ไปไหนละ อย่ามาท่ากั๋น เพราะนั้นก็แจ้งหื้อทุกท่านตวย ก็ขอบคุณอนุโมทนาบุญเน่อ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนญาติโยมศรัทธาร่วมโมทนา เป๋นเจ้าภาพสังฆตาน เป๋นเจ้าภาพอาหารเจ๊า อาหารเพล เป๋นเจ้าภาพของสมณกูลจ้างฟ้อน ตี้เฮาจะมีปอยหลวงในวันตี้ 25 26 นี่เป๋นครัวตาน แต่วันทำบุญวันตี้ 23 ต๋ามก๋ำหนดก๋านตี้ตุ๊ลุงได้แจ้งไป วันตี้ 15 กุมภาพันธ์ พุทธศักราช 2566 จะได้ตานจ้อ ตานตุง ตานจ้อ ตานตุง แล้วก็วันตี้ 23 จะได้โอกาสหยาดน้ำหมายตาน เสนาสนะถาวรวัตถุต่างๆ วันตี้ 24 เป๋นวันตกแต่งดา วันตี้ 25 ครัวตานบ้าน แล้วก็หัววัด วันตี้ 26 ก็ครัวตานหัววัด อันนี้ก็แจ้งหื้อทุกท่าน ท่านผู้ใดจะร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่ตี้จะถวายพระมหาเถระครูบาอาจ๋ารย์เจ้า ตี้เปิ้นจะมาเจริญพุทธมนต์ โปรดเมตต๋าก็ชุดละ 2,500 บาทเน่อ ตึงสังตึงยอด 2,500 บาท แล้วก็ถ้าจะฮับเป๋นเจ้าภาพไทยตานถวายหัววัดประมาณ 400 กว่าหัววัด อันนี้ก็หัววัดละ 300 300 ถ้าได้ครบก็ถวายต๋ามนั้น ถ้าได้บ่ครบก็เอามาเฉลี่ยกั๋น อย่างตุ๊ลุงได้บอกไป หรือจะร่วมเป๋นเจ้าภาพภัตตาหารเจ๊า ภัตตาหารเพล ถวายพระเจ้าพระสงฆ์ ตี้เปิ้นมากิ๋นฮ่วมตานเติง ก็ถ้าเอาเหมาเป๋นโต๊ะ ก็โต๊ะนึ่งนั่งได้หกรูป โต๊ะละ 1,500 บาท ถ้าจะเหมาเป๋น ถ้าเอาฮับเป๋นหัวก็หัวนึ่งประมาณ 200 หรือต๋ามเจตนาศรัทธาเน่อ อันนี้ก็แจ้งทุกท่าน แล้วก็ขออนุโมทนาขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาแก้ว ได้อุปถัมภ์บำรุงวัดมาโดยตลอด ตั้งแต่เริ่มก่อสร้างห้างแป๋ง มาจ๋นเถิงจะกี่ใหญ่ตานหลวง โยมป้อเลี้ยงได้ฮับเป๋นเจ้าภาพสังฆตานชุดใหญ่จ๋ำนวน 12 ชุด ร่วมเป๋นเจ้าภาพไต ยตานฮับหัววัดแหม 108 หัววัด แล้วก็ฮับ ตะวานี้ก็ได้ติดต่อเป๋นเจ้าภาพเก้าอี้หลุย เก้าอี้หลุย พร้อมโต๊ะ โต๊ะนี่ก็จะเป๋นตึงโต๊ะฉันข้าวได้ โต๊ะประชุมได้ โต๊ะ เก้าอี้หลุยนี่ไปสอบราคามาตั๋วละ 4,000 บาท ตั๋วละ 4,000 บาท มันมีหลายตี้ 3,500 3,800 4,000 แล้วแต่คุณภาพ ตั๋วละ 4,000 บาท ป้อเลี้ยงฮับตึงหมดกั๋นอยู่ 21 ตั๋ว เต้ากุนป้อกุนแม่ 21 ตั๋ว แล้วก็เป๋นเจ้าภาพโต๊ะแหมสองตั๋ว รวมตึงหมดกั๋นก็เป๋นเงินอยู่แสนกว่าบาท อันนี้ก็ขอบคุณอนุโมทนาบุญเน่อ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาตวย ก็ลวดบอกไปเลย ญาติโยมเผื่อจะมีกุศล โอ้ ป้อเลี้ยงเปิ้นตานเก้าอี้ เฮาใค่ตานโดยเปิ้น เก้าอี้นี่เอาไปไหน จะเอามาตั้งบนวิหารหลวง ต่อไปก็บ่ต้องไปนั่งก้อมตะป๊อกตะแป๊บ มันบ่งามเนาะ สูงๆ ต่ำๆ บ่เป๋นระเบียบ ตุ๊ลุงก็เลยว่า เออ เอาเก้าอี้ เก้าอี้หลุย หลุยบ่ใจ้หลุย หลุยวิกตอร์อย่างเปิ้น ตั๋วเป๋นหมื่นใจ้นะ มอกปอได้ ก็ตั๋วนึ่ง 4,000 บาท ญาติโยมท่านใดจะร่วมตวยก็ได้ จะได้จ๋านจารึกจื้อติดไว้ ตั้งไว้บนวิหาร เปิ้นมาไหว้มาสา โต๊ะนี่ก็จะใจ๊ประมาณห้าตั๋วหกตั๋ว ไว้เวลามีประชุม เวลาฉันข้าว โต๊ะนี่ก็ขนาดเมตร 50 คูณเมตร 50 เป๋นโต๊ะไม้สัก โต๊ะหลุย ตั๋วละ 15,000 บาท ใผจะร่วมเป๋นเจ้าภาพก็ได้เน่อ เหลือเวลาแถมน้อยเดียว จะได้ตั๊กได้ตายปี้น้องตางบ้านตางจอง ตางสถานีวิทยุ ใผฟังอยู่ จะอู้ จะเอย จะจ๋า กับตุ๊ลุงเข้ามาได้เน่อ 081 783 6540 อ้าว ใผฟังอยู่ ก๋ำลังใจ๋จากวิทยุ เข้ามาได้ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ครับ ไหว้สาครับ ยามเจ๊า อากาศสดชื่นดี ต้านพระครูเสียงทอง แล้วก็ ผอ. ตวยเน่อ แล้วก็เป๋นเอฟซีตวย แฟนคลับต้านพระครูตวยเน่อ ไหว้สา นักศีลนักบุญ โอ้ ดีอกดีใจ๋ได้ยินเสียงอันนี้ ดูแลสุขภาพตวยเน่อครับ บ่ได้อยู่ได้ย้างเนาะ เสียงทองแต๊ งานวันค่ำวันค่ำ ตังนอกตังใน ตังวัดมีสะปะ ใต้ปอยหลวงเข้ามาติ๊กๆ และดีใจ๋เลยเน่อ ได้นำกิ๋นนำตานหนึ่งกำ ไหว้สาครับ สาธุ อนุโมทนากับป้อเลี้ยงเน่อ ครับ เจริญปอน ขอบคุณ โยมป้อเลี้ยง ตึงวันเปิ้นก็ถ้าฟัง ก็ขอบคุณเป๋นก๋ำลังใจ๋ ช่วงนี้ก็ดีขึ้นมาพ่องละ สุขภาพ ได้พักได้ผ่อน เตือนขึ้นมาพ่อง เอา เด็กหญิงจันทร์คำ บ่าใด ไหว้สาเจ้า เออ ฟังอยู่เน่อ เจ้า ฟังอยู่ตึงวันน่ะเจ้า วันนี้ใส่กัณฑ์ธรรมเต้าใด ได้สักบาท 2 บาทเจ้า เอ้า วันนี้มันบ่ค่อยมีสตางค์เจ้า เอ้า เบิกมากะ ปะเลอะขี้เต๋อเนี่ย โอ้ สาธุ เออ อ่ะ ขอบคุณอุ๊ยหม่อนเน่อ เจ้า สาธุ เจ้า แม่หม่อนจันทร์คำ แสงบุญ ฟังอยู่ตึงวัน สาธุ ขอบคุณทุกท่านทุกคนเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเน่อ ขอบคุณกับต้าน ผอ. 104.50 เมกะเฮิรตซ์ ขอบคุณต้าน ผอ. 96.0 ขอบคุณกับตาง CM77 ขอบคุณตางวัดหนองก๋าย ต้านพระครู ผอ. เน่อ ตี้ได้เมตตาถวายเวลา ขอบคุณญาติโยมตี้ติดต๋ามฮับฟัง และครูบาอาจ๋ารย์ทุกรูปทุกองค์ วันนี้ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกๆ สถานีตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง